শুন, আরেকটা কথা খুলি কছো, মুই ভাতার ছাড়িম, তা মুই মোর মোবাইল দেখা ছাড়িম না। তাতে তোমা খালে খাও, না খালে নাই। হইছে, ওই একটা কথা জানিস, তোর হাড় খাম, চাম খাম, তোর পেটে চামড়া খুলিয়া ডুগডুগি বাজাম, ডুংরু ডুডুং, ডুংরু ডুডুং। একে নাকের নথনি, একে কানের ঝুমকা। আহা হা। ও মা, ইদিয়া আয় তো, ইদিয়া আয়। কি হইছে বাবা? ক। ইলে শাক গিলা কায় আনদিছে, তুই মোক আকত ক তো। কেনে বাবা, তোর বউয়ে না আনদিছে। ইখান কি আনদিছে, তুই আকত মোক ক তো, হ্যাঁ? ইখান মুসুরির ডাইল আর নুনের ডাইল আনদি থুছি। হ্যাঁ? মুসুরির ডাইল বোধহয় কম দিছে, নুনে বোধহয় খালি বাড়ি বাড়ি দিছে, বাড়ি বাড়ি দিছে। মুসুরির ডাইলকে মুখত দেওয়াই যাচ্ছে না বাড়ি। কি কম তোর বউয়ের কথা? আন্দাবারে যেমন তেমন, খালি মোবাইলে দেখে বেশি। আর কি কম তোর বউয়ের কথা? মুই যদি কিছু কবার যাও, তাহলে নাও নাও সাউ সাউ করি আসে। কি মুখ বাপো! শেষ। মাগো, মোর জীবন এখানে শেষ। ইলে নুনখোরা শাক যদি মুই আর দুদিন খাও মা, মুই এখানে এলাই পটল ছিড়িতাম। তো কোটে? ওই মহারানী কোটে? কি হইল, কি হইল? কেনে এঙ্গুরি মরেছেন? কোনে এখানে মোবাইল দেখে আরো শান্তি না দেই। বেটাটা আইসতে গেলে এখানে কানের গোড়া দিয়ে বুদুর বুদুর আর ফুসুর ফুসুর শুরু করে দিছে। দেখ রে বাপ দেখ, মুখখান কেমন চলেছে, নিজের কানেই শুন, মুই আর কি কম। তুই থুলেন আর বাকি কবার। মোর নগত তেরাং বেরাং আর তেরি বেরি করেন না, মুই এলা মোবাইল দেখিম। আরে, তুই মোক একটা কথা ক তো, তুই যে ডাইলখান আনদিছিস, তুই ডাইলত নুন দিছিস না নুনখানত ডাইল দিছিস? তুই মোক এটা কথা ক তো। ডাইলে নুন দি আনদিছু আর নুনে ডাইল দি আনদিছু। অঙ্গুরি খালে বাহাতু, না খালে তেয়াতু। যদি না পোষায় তে নিজে আন দিয়া খাও। আরে, তুই ভাত আনদিস, শাক আনদিস, না তুই মোবাইল টেঙ্গরি টিপিস, তুই মোক ক তো? হ্যাঁ? মুই মানষিটা দোহলা বাড়িখনত কোপালের ঘাম পাসিলা দি বিড়িয়া, হ্যাঁ? মুই তো নুনখোরা শাক খাবাতে না এসেছ বাড়ি, হ্যাঁ? এঙ্গরি যদি তুই মোক শাক খাওয়াস, তখন দুজনে মোক পটল ছিড়ি নিকা কয়া দিছ। তুই যাবেন চলে যাও, পটল ছিড়ি যান না পুট্টা ছিড়ি যান। মুই রান্না করতে মোবাইল দেখিম, থাকিতে মোবাইল দেখিম, হাগিতে মোবাইল দেখিম, মুই খালি মোবাইলে দেখিম। দেখি দাও, দেখি দাও, ইজ্জনে মুই কিছুই কও না। তুই নুনখরক শাক খায় মরি যা, তাও আর যায় আসে না। দেখ মালতী, তোক কিন্তু মুই একটা কথা খুলাখুলি কছ, তুই যদি মোবাইল ছাড়িয়া যদি এই ঘরত যদি রান্না বান্না করি যদি মোক খুয়াই পারিস থাক, আর যদি না পারিস তো অখান দুয়ারখান তো খুলা আছে, তুই আকারে দৌড়ি পা। হইছে, ওই একটা কথা জানিস, তোর হাড় খাম, চাম খাম, তোর পেটে চামড়া খুলিয়া ডুগডুগি বাজাম, ডুংরু ডুডুং, ডুংরু ডুডুং। শুন, আরেকটা কথা খুলি কছো, মুই ভাতার ছাড়িম, তাও মুই মোর মোবাইল দেখা ছাড়িম না। তাতে তোমা খালে খাও, না খালে নাই। মুই গেনু মোর বাপের বাড়ি। আহা হা, আমি পারি না, আর পারি না, আমি কেন মরি না?